พบกันเพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ บุญเป๋นเงาเฝ้าต๋ามติด บุญเป๋นมิตรในทุกที่ คอยจ้วยเหลือเอื้ออารี ห่างราคีปลอดโพยภัย บุญพิทักษ์ บุญฮักษา บุญนำปาหื้อหมู่เฮาพบความสุขใส แม้นชีพลับดับล่วงไป บุญส่งหื้อสุขสวัสดี ก็ขอกล่าวคำว่าธรรมะสวัสดีนะครับ บรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามรายการพระพุทธศาสนาสี่แผ่นดิน ซึ่งออกอากาศตางช่องธรรมะเป๋นทีม ทีวีออนไลน์นะ กลุ่มพระสงฆ์ อุบาสกอุบาสิกา ร่วมกั๋นเผยแผ่ธรรมะออนไลน์ ไลฟ์สดตางเฟซบุ๊ก ตางยูทูบ แล้วก็สถานีวิทยุเครือข่ายคลื่นสีขาว แปดจังหวัดภาคเหนือ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ซึ่งในค่ำคืนวันนี้ก็เช่นเดียวกั๋น ก็ได้นำนานาสาระธรรมะเกี่ยวกับเรื่องพระพุทธศาสนาสี่แผ่นดิน บ่ว่าจะเป๋นตังประเทศจีน ประเทศพม่า ประเทศไทย ประเทศลาว มาอู้กั๋น เพราะว่าสังเกตจากผู้ร่วมรายการของเฮานี่ ทุกคนก็อันเซฟตี้เฟิร์ส เพราะว่าอากาศเย็น อากาศเย็นนะ ซึ่งจะเป๋นใผพ่องมาฮ่วมรายการเฮาวันนี้ก็ลองไปพบกั๋นก็แล้วกั๋น ไปตี้ท่านแรกเลยก็ได้ ไปตี้ท่านอาจารย์พระครูวิทยาศาสตร์ประดิษฐ์นะ เจ้าคณะอำเภอบ้านโคก ตำบลบ้านโคก วัดโพธิ์ชัยศรี ชัยศรี ตำบลบ้านโคก อำเภอบ้านโคก จังหวัดอุตรดิตถ์ นมัสการครับอาจารย์พระครูครับผม ครับ สวัสดีครับผม ท่านพระครูโสภณ ปริยัติ อาจารย์ด็อกเตอร์ครับผม แล้วก็เจริญพรคณะศรัทธา แล้วก็ผู้ร่วมรายการ ศรัทธาท่านผู้ฟังอยู่ทางบ้านนะ ทุกท่านทุกคนที่ได้มีโอกาสมาพบมาเจอกันในค่ำคืนวันนี้ ซึ่งได้รับการติดต่อประสานงานจากท่านพระครูโสภณ ปริยัติ ซึ่งอยู่วัดพระสิงห์ ตำบลพระสิงห์ อำเภอเมือง จังหวัดเชียงใหม่ ให้ออกรายการครั้งที่สามหรือที่สี่นี่แหละนะ เมื่อก่อนเคยออกไปหลายรอบอยู่ครับผม ครับ สาธุครับ ครับ เดี๋ยวเฮาไปพบกับท่านที่สองกันแล้วกัน ไปตี้ท่านอาจารย์ดอกเตอร์ดิเรก อินจันทร์นะ จากมหาวิทยาลัยราชภัฏเจียงใหม่ ขอเจริญพรท่านอาจารย์ดอกเตอร์ดิเรก นมัสการท่านพระอาจารย์ทั้งสองรูป แล้วก็สวัสดีท่านผู้ฟังทุกท่านครับผม ครับ สาธุครับ ไปพบกับผู้ร่วมรายการท่านที่สามเลย ไปตี้แม่หลวงช่อพกานะ ศรีจันทร์นะ จากอำเภอแม่ทา จังหวัดลำพูน เจริญพรแม่หลวง เจ้า กราบนมัสการพระอาจารย์ และสวัสดีทุกท่านเจ้า แม่หลวงช่อพกา ศรีจันทร์ บ้านทาป่าสัก ตำบลทาป่าดุก อำเภอแม่ทา ลำพูนเจ้า เป๋นจะใดพ่อง ฮู้สึกว่าอันหนาวแก่กาหลวง มันลด มาหลายวันฮะ 3-4 วันนี่เจ้าต้าน อากาศเย็นลงจัดนักเจ้า เออ มันเหลือกี่องศาต๋อนนี้ 13 เจ้าต้าน โอ้ 13 องศา โอ้ บ้านแม่หลวงมันดอยล้อมรอบหมดอะค่ะต้าน กะนึกว่าอยู่ในเมืองลำปูนเนี่ยนะ โอ้ มันอยู่ในหุบเขาเจ้า เออ บ้านเล็กในป่าใหญ่ค่ะต้าน โอ้ บ้านเล็กในป่าใหญ่แถวแม่ทา เออ เป๋นจะใดพ่อง อันบรรยากาศไอ้ปี๋นี้เค้าดาวน์เป๋นจะใดพ่อง อู้ฟังสักหน่อยนึ่ง ก็มีความรู้สึกว่าลูกหลานจากต่างจังหวัดเข้ามาหาญาติพี่น้องเยอะอยู่ค่ะต้าน จากตี้อยู่ด่านชุมชนนะเจ้า รถลาเยอะมาก เพราะว่าเฮาติดถนน อันนี้ขนาดในหมู่บ้านนะเจ้าเนาะ แล้วบ้านแม่หลวงอะ มันจะเชื่อมต่อไปอำเภอแม่ออนเจียงใหม่ได้นะเจ้าเนาะ ก็เลยผู้คนเยอะแยะ แล้วก็คนในหมู่บ้านก็คึกคื้นเป็นพิเศษค่ะ ปี๋นี้ต้าน คึกคื้นเป๋นพิเศษ ก็หมายความว่าอันนอกจากตี้อันจะเป๋นแม่หลวงบ้าน แล้วก็มีก๋านอันไอ้ตั้งด่านตรวจนี่เนาะ เออ เป๋นจะใดพ่อง อันสถานการณ์อันปี๋นี้ เด็กละอ่อนยังอยู่ดีมีสุขกั๋นก่อ เดินทางผ่านไปตางแม่ทา เจ้า เปิ้นว่า 7 วันอันตราย แต่แม่หลวงก็ว่า 7 วันปลอดภัย เฝ้าระวังนะเจ้าเนาะ หันรถเครื่องละอ่อนแว้นขึ้นกองล่องกอง แม่หลวงก็ขี้ปุ๋มโหดหมดอะ กั๋วเจ้า บ่อยากหื้อมันเกิดอุบัติเหตุ อยากจะหื้อทุกคนอะปลอดภัย ก้าวผ่าน ก้าวพ้นไปด้วยกั๋นหื้อดี ในปี๋ 69 นะเจ้าเนาะ เลขเป๋นมงคล ปี๋ม้าทอง ม้าแห่งความแข็งแรงนะเจ้าเนาะ ปี๋นี้เป๋น ปี๋นี้แม่หลวงก็ เออ ม้าทอง เจ้า ปี๋มะเมียเนาะ เจ้า เออ ศูนย์ เป๋นปี๋เกิดแม่หลวงนะคะต้าน เออ 09 อันนั้นหมายความว่าอันเลข 9 มาแฮงนี่เนาะ เจ้า เลข 9 มาแรง แม่หลวงบ่ถูกหวยนะคะต้าน ก็ เออ เลขมงคล เลขมงคล เออ สาธุ สาธุ ฉะนั้นเดี๋ยวเฮาฟังตังเหนือ แล้วเฮาไปตังอันค่อนข้างตังภาคเหนือต๋อนล่างหน้อยเนาะ จะออกแฉลบไปตังอันตังประเทศลาว ไปตี้อำเภอบ้านโคก ไปตี้อาจ๋ารย์พระครูวิทยาศาสตร์ประดิษฐ์ แม่นเนาะ เออ วิทยาศาสตร์ประดิษฐ์ เอาเป๋นจะใดพ่อง อันบรรยากาศเค้าดาวน์ตังอำเภอบ้านโคก จังหวัดอุตรดิตถ์ของเฮา ครับ ก็อากาศมันก็เย็น อู้เมืองเหนือนี่นะ อ๋อ ผมก็พอดีแหละ เกิดปี๋เดียวกับแม่หลวงนั่นแหละ 09 เหมือนกั๋น แหม วันตี้ มีป้อเซล ยินดีต้อนรับป้อเซล โอ้ โอ้ ปะเซลกั๋นในออนไลน์ด้วยเนาะ เออ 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 เดือนนี้วันตี้ 5 นี่แหละครับ ครบรอบ ครบรอบ โอ้ แม่หลวงวันตี้ 30 เจ้า โอ้ อันนี้วันตี้ 5 เนี่ยเจ้า ก๋านเค้าดาวน์ จาวบ้านเขาก็ปิ๊กกั๋นมากั๋นนัก ดีกว่าทุกปี๋ตี้ผ่านมา เพราะว่า ครับ ตั้งแต่เริ่มตั้งด่านมาเนี่ย มีเกิดอุบัติเหตุเพียงแค่สามราย ล้ม บ่ฮู้จ้างดีดหรือว่าไอ้สิ่งมันดีดตกรถมอเตอร์ไซค์บ่ฮู้ ถลอกนิดหน่อย อันเป๋นของขวัญตี้ระลึก ครับ แต่อันเนี้ย แต่ต๋อนกลางคืน โอ้ นอนนี่สะดุ้ง หมาอยู่ในบ้าน อ่ะ นะ ตกใจ๋ ครับ เสียงพลุ เขายิงกั๋นก็บ่อยู่บ้านน่ะ หลบไปบ้านพุ้นบ้านเพ่นะ หากั๋นบ่ปะก็มีนั่นน่ะ นะ ครับ เจ้าสี่ขาเนี่ย หลบไปมันตกใจ๋ มันเมิน ปีน แต่เขาก็มาแอ่วกั๋นนักเหมือนกั๋น เพราะ ครับ มันเป๋นตางผ่านจากนี่จะไปน้ำตกภูสอยดาว เขตของอำเภอน้ำปาด ติดต่อกับ ครับ น้ำตกภูสอยดาว ติดต่อกับไอ้เขตจังหวัดพิษณุโลก ถ้าข้ามเขาไปแหมหน่อยก็ติดกับ อำเภอ ประเทศลาว อำเภอชาติตระการเนาะ อำเภอชาติตระการ จังหวัดพิษณุโลก อำเภอชาติตระการครับ อันเนี้ย แล้วอัน คนก็ เป๋นจะใดพ่อง บรรยากาศคณะศรัทธาญาติโยมได้ไปฮ่วมสวดเจริญพระพุทธมนต์ข้ามปี๋ก่อ เอามา เออ เนี่ยจะใดพ่อง เป๋นบรรยากาศเป๋นจะใดพ่อง บรรยากาศน่ะ เฮาก็เตรียมก๋านอะหยังเสร็จเรียบร้อยก็มื้อแลงละ เขาก็เริ่มจุดพลุกั๋นเรียบร้อยละ 5 ทุ่มนะ ทางเพจจุดพลุ เปิดเพลง อย่างแต่ทางวัดก็เปิดเพลงแล้วก็มารวมกั๋น นัดกั๋น 5 ทุ่ม ก็จะสวดตั้งแต่ 5 ทุ่มเกิ่งนะ ไปเถิง ครับ ตี 1 5 นาทีนะ ขึ้นวันใหม่พอดีแล้วก็ ปิดบ้าน ต๋อนเจ๊าก็มาใส่บาตร ทำบุญขึ้น ครับ ปี๋ใหม่นะ ฟังเตสน์อันนั้นครับผม ครับ ประเพณีเขาจะออกทางล้านช้างนะ เพราะดั้งเดิมจากล้านช้าง จากไอ้ยึดถือปฏิบัติมาตั้งแต่สมัยรัชกาลตี้ 4 ตี้ 5 สมัยโซนนี่เป๋นโซนของล้านช้างดั้งเดิมนะครับผม ครับ ก็เลยประเพณีก็จะติดต่อกั๋น ก๋านแต่งตั๋วเข้าวัด อย่างเขาก็จะมีบางหมู่บ้านใส่สไบอยู่ครับ กระติบข้าว ครับผม ครับ อ๋อ หมายความว่าต๋อนนี้อันก็ อู้ง่ายๆ ก็เป๋นปี้น้องลาวตังหลวงพระบาง หรือว่าเวียงจันทน์ก่อ ครับ หลวงพระบางครับ อ๋อ หลวงพระบาง เดี๋ยวสักกำ ครับ เดี๋ยวเฮาจะมาเจาะ มาอู้กั๋นเรื่องจาฮีตประเพณีวัฒนธรรม เฮาไปตี้ตังนั้น มาตังเจียงใหม่พ่อง เอา มาตังตี้ต้านอาจ๋ารย์ดอกเตอร์ดิเรก อินจันทร์ เป๋นจะใดพ่องปี๋นี้ได้เข้าดมเข้าดาวกับเปิ้นพ่องก่อนี่ ปี๋นี้บ่ได้เข้าดาวครับ อยู่บ้าน ครับ ไปตางใด พอดีว่า มาตางใด อยู่เจียงใหม่ครับ ปี๋นี้พอดีบ้านอยู่เมืองแป้ แต่ก็บ่ได้กลับเมืองแป้ เพราะว่าญาติปี้น้องมาทำบุญวันตี้ 1 ทำบุญบ้านญาติตี้เจียงใหม่ ก็เลยได้ไปร่วมทำบุญกั๋นตี้บ้านญาติตี้ดอยสะเก็ดครับ ผมก็เลยบ่ได้กลับเมืองแป้ครับผม แต่ก็อัน ไอ้ บ่ได้ไปสวดมนต์เข้าดาวตี้ไหนเนาะ ตังญาติปี้น้องมาพอดีเนาะ บรรยากาศ ถ้าผ่อภาพรวมของเมืองเจียงใหม่แล้ว บ่ฮู้ว่าเป๋นจะใดพ่อง ผมก็ว่าน่าจะปี๋นี้เป๋นปี๋ตี้อาจจะนักท่องเที่ยวขึ้นมานักนะครับ เพราะว่ามันหยุดหลายวันครับ นักท่องเที่ยวเข้ามาเจียงใหม่นัก แล้วปี้น้องเจียงใหม่ก็ส่วนมากก็น่าจะมีกิ๋นเฉลิมฉลองกั๋น ก็น่าจะอยู่ตังบ้านเป๋นหลักนะครับ แต่ว่าคนตี้ต๋ามถนนต๋ามแหล่งท่องเที่ยวนี่ก็ ผมเต้าตี้เกยผ่านมาแล้วก็มีโอกาสก๋ายเข้าไปในเวียงพ่อง ก็จะเป๋นชาวต่างชาติครับ ก็คนต่างถิ่นครับ เป๋นนักท่องเที่ยวมาจากตี้อื่นส่วนนักครับ เจียงใหม่ก็ดูคึกคื้นครับ ลำปูน ลำปูนหันอันหลวงป้ออันเจ้าคุณเทพรัตนนายกบอกว่า โอ้ ปี๋นี้อันแขกมาแอ่วนักอีก อันแม่หลวงเจ้าพระกา ตังลำปูนเฮา ละปูนเมืองเก่าเนาะเจ้าเนาะ เปิ้นว่าเมืองเก่าของล้านนา 1,300 ปี๋ค่ะต้าน คือมันเป๋นเมืองน้อยๆ เนาะเจ้าเนาะ แต่มนต์เสน่ห์ของความตี้เฮาเป๋นล้านนา เป๋นแบบบ่าเก่าบ่าหลังมันเยอะ แล้วต้านพระเทพรัตนนายกเนาะ เจ้าอาวาสวัดหลวงเนาะเจ้านะ ต้านก็พยายามจะสืบสาน แล้วก็จะสังเกตเพราะว่าทุกปี๋ บ่ว่าปี๋ใหม่เมือง ปี๋ใหม่สิ้นปี๋ เทศกาลต่างๆ เหมือนโคมล้านนาตี้ผ่านมา คนจะมาแอ่วตะปูนนักขนาดเจ้าต้าน แม่น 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 แล้วก็อันพอดีวันนี้ก็เป๋นวันพระ เป๋นวันธรรมสวนะ วันแห่งก๋านฟังธรรม โดยเฉพาะเป๋นอันบุญเดือนสี่ของเฮาเนาะ ซึ่งก็เป๋นประเพณีตานข้าวใหม่ก็ดีนะ ประเพณีตานหลัวหิงไฟพระเจ้าก็ดี บ่ฮู้ว่าอันตี้อันบ้านท่าป่าสักของเฮา บ่ฮู้ว่ามีจาฮีตประเพณีตังนี้พ่องก็ได้เข้าวัด ปากั๋นเข้าวัดก่อตะเจ๊านี่ เจ้า ตะเจ๊าแม่หลวงก็ไปวัดนะเจ้านะ ซึ่งเฮาก็สืบสานประเพณีฮีตฮอยมาแต่รุ่นป้อหม่อนแม่อุ๊ยมาแล้วนะเจ้าเนาะ เจ้าอาวาสแต่ละต้านตี้มาอยู่ก็สืบฮีตสานฮอยประเพณี แม่หลวงไปตานข้าวใหม่ เหมือนตะกี้ตี้ว่าได้ฟังภิกษุณีต้านนึ่งตี้เกริ่นอู้นะเจ้าเนาะ จะมีเอาข้าวสารข้าวเปลือกมาร่วมทำบุญกั๋นเจ้า ก็ปี้น้องประชาชนในหมู่บ้านมากั๋นเยอะนะเจ้าเนาะ ก็ถือว่าปี๋นึ่งก็มีแค่ครั้งเดียวเจ้า เฮาจะร่วมใจ๋กั๋นมา ร่วมกั๋นทำบุญตี้วัด ก็จ้วยกั๋น บ่ว่าจะเป๋นก๋านเอาข้าวเปลือก เอาข้าวสาร แล้วก็ปักต้นทำบุญร่วมจ้วยกั๋นนะเจ้า ทำกั๋นมาตลอดแบบนี้นะเจ้า ทุกรุ่น แล้วอัน ทุกเจ้าอาวาสเจ้า อันไอ้ อี่ป้ออี่แม่เปิ้นอู้หื้อฟังจะได้พ่อง เอ๊ะ เป๋นอะหยัง หมายความว่าอันตังบ้านเฮาเถิง ต้องเถิงเวลาจะต้องตานข้าว ข้าวเปียกข้าวสาร ตานหลัวหิงไฟพระเจ้า เออ เปิ้นเกยอู้หื้อฟังพ่องก่อ อู้แม่หลวงหื้อฟังก่อว่า เจ้า เป๋นไปเป๋นมาจะใดอะ ต๋ามความเจื้อของเฮาแถวอันแม่ทาตี้อัน เพราะว่าจะอยู่ในถ้ำขุน ใก้ไอ้ถ้ำขุนต๋าน ดอยขุนต๋าน โดยเฉพาะอันบ้าน ใช่เจ้า ท่าป่าสักของเฮานี่ก็จะเป๋นหมู่บ้านรักษาศีลห้าต้นแบบตวย เออ เป๋นจะใดพ่อง ใช่เจ้า เปิ้นอู้หื้อฟังก่อว่า เออ ความเป๋นไปเป๋นมาอย่างเงี้ยเนี่ย ประมาณเนี้ย คือต๋ามบ่าเก่าบ่าหลังเนาะ แม่หลวงก็ฮับฟังจากตี้ป้อตี้แม่ คนเฒ่าคนแก่ในหมู่บ้านเนาะเจ้าเนาะ เมื่อเฮาทำนา เฮาได้ข้าวต๋ามถูกต้องต๋ามฤดูกาล ได้ข้าวนักเนาะเจ้าเนาะ ว่าเป๋นพืชพันธุ์ตี้ว่าเฮาจะต้องเอามาเลี้ยงคนในครอบครัว เมื่อเฮาอุดมสมบูรณ์เนาะเจ้าเนาะ เฮาก็จะต้องนำพืชพันธุ์ธัญญาหารเหล่าเนี้ยเจ้า ตานหาบรรพบุรุษของเฮา ทำบุญสืบสานฮีตฮอยประเพณี เพื่อตี้แต่ละปี๋เฮาก็จะได้อุดมสมบูรณ์สืบกั๋นไปเนาะเจ้าเนาะ เจริญพร เปิ้นอู้ฟังจะเนี้ยเนาะ เออ ก็น่าจะประมาณนี้ เดี๋ยวเฮาไปฟังตังอัน ตังอุตรดิตถ์ ตังอำเภอบ้านโคกด้วย อันปี้น้องตังล้านจ๊างเฮาจะว่าจะใด เออ มีประเพณีตานข้าวใหม่ ประเพณีตานหลัวหิงไฟก่อ ท่านอาจารย์พระครูวิทยาศาสตร์ประดิษฐ์ครับ แต่เจ๊านี้มีก่อ หรือว่าจะใดครับ มันจะมี มีครับผม แตกต่างจาก ในก๋าน ไอ้ตานข้าวใหม่เนี่ย ตานข้าวใหม่ทั้งเขตของผมอยู่นี่ก็เยียะกั๋นทุกหมู่บ้าน ในจ๋ำนวน 28 หมู่บ้านนี่นะ ทั้งอำเภอนะ แต่ก็ส่วนรวมของเทศบาลจัดแหม อันนี้ตานข้าวใหม่เขาจะมีประเพณีตานอี้ทุกปี๋ ปี๋นี้ส่วนของเทศบาลเขาจะจัดวันตี้ 9 กุมภา แต่ส่วนต๋ามหมู่บ้าน บางหมู่บ้านก็เยียะกั๋นแล้ว พอไอ้เดือนธันวาพ่อง แล้วก็เดือนมกรา เดือนกุมภา จะไปสิ้นสุดกั๋นประมาณเดือนมีนา บางหมู่บ้านดูความพร้อม ก็เหมือนกับแม่หลวงอู้ได้แล้ว บอกว่าเฮาเกยสืบทอดมา เฮาได้ข้าวน้ำปี๋นึ่ง เฮาเยียะจะอี้เสร็จ แล้วก็มันเป๋นก๋านฮอมบุญตี้เอาข้าวไปฮอมเสร็จแล้วไปขาย แล้วก็เพราะทุกคนจะมีส่วนร่วมในก๋านพัฒนาวัด คือ ครับ ข้าวเปียกตี้เขาเอาไปฮอมกั๋นเนี่ย ก็จะมี ครับ ป้อก๊ามาฮับซื้อ แล้วก็ปัจจัยเนี่ย คือเป๋นปัจจัยของคนทั้งหมู่บ้าน แล้วก็ยกไปพัฒนาวัดของหมู่บ้านของตนเอง อันนี้เขา ครับ เรียกว่าเป๋นสามัคคีแหมแบบนึ่ง แล้วก็ตานหื้อบรรพบุรุษตี้สร้างบ้านแป๋งเมือง เยียะไฮ่เยียะนา เปื้อหื้อลูกหื้อหลานสืบทอดกั๋นมา ครับ จะอี้ครับ ครับ เยียะกั๋นตี้ ซึ่ง ทุกปี๋เลยครับนะ ครับผม ซึ่งอาจารย์นิเรก ในฐานะตี้เฮาอยู่ฝ่ายส่งเสริมวัฒนธรรม ตังมหาวิทยาลัยราชภัฏ ได้ยินสองท่านอู้เถิงเรื่องอันประเพณีตานข้าวใหม่ แล้วก็ตานหลัวหิงไฟพระเจ้า ซึ่งอยู่จากลำปูน แม่ทาลำปูน แล้วก็ไปตี้บ้านโคก บ้านโคก อำเภอบ้านโคก จังหวัดอุตรดิตถ์ของเฮา เออ อาจารย์ว่าคล้ายๆ กั๋นก่อ หรือว่าตังล้านนาเฮามีความเป๋นไปเป๋นมาจาใด ครับ ต้อง ตางล้านนาหมายความว่าใด คือถ้าในจังเจียงใหม่นี้ แต่เต้าตี้เกยหันแล้วก็สัมผัสมานี่ก็คือ ถ้าวันสี่เป็ง เดือนสี่เหนือเฮานี่นะครับ ก็ ครับ มันจะมีหนึ่ง ตานหลัวหิงไฟพระเจ้า ครับ แล้วก็ตานข้าวจี่ข้าวหลาม เจริญพร ตานข้าวเปลือกข้าวสาร มันน่าจะมีสองอย่าง คือตานหลัวหิงไฟพระเจ้ามันเข้าหน้าหนาว กับตานข้าวใหม่เนี่ยครับ น่าจะมีประเพณีหลักอยู่สองอันนะครับ แต่สมัยตี้ผมอยู่เมืองแป้ ในบ้านเดิมอยู่เมืองแป้เนี่ย ดังหลัวหิงไฟ ได้ ตานไฟหิงไฟ ตานหลัวหิงไฟพระเจ้านี่บ่หันนะ แต่หันก็คือตานข้าวเปลือกข้าวสาร แล้วมันจะมีกำในใบลานหรือในธรรมเขาบอกว่า ตานดอยเงินดอยคำ เจริญพร ว่าช่วงตี้เดือนสี่เนี่ย คือเขาก็เยียะข้าวเกี่ยวข้าวกั๋นหมดละ ก็เอาข้าวเปลือกข้าวสาร เอาข้าวเปลือกข้าวสารตี้เฮาได้ปลูก ได้เกี่ยว ได้ตี๋เก็บไว้เนี่ย ก็เอามาตานหื้อพระเจ้า จะเปิ้นบางทีจะแบ่งไว้เลยนะครับ ข้าวเก่าบ่เสี้ยงเตื้อเนี่ย ข้าวใหม่เนี่ย ถ้าบ่ได้ตานเตื้อ เปิ้นจะบ่กิ๋น เปิ้นว่า ถ้าได้ตานข้าวแล้วก่อน ก็เถิงจะฟั่งกิ๋นเนี่ยครับ เถิงจะเอามาตาน โดยตานดอยเงินดอยคำเนี่ย มันก็สำเนียงเปรียบก็คือ ถ้าดอยเงินก็คือข้าวสาร เอาข้าวสารมากองๆๆ กั๋น มันก็ ข้าวสีขาว ดอยเงินนี่นะ เป๋นข้าวสารนี่เหรอ ข้าวสาร สีขาวนั่นนะ อ๋อ ครับ เออ เออ ข้าวสาร ถ้าเป๋นดอยคำนี่คือข้าวเปลือก เปลือกข้าว ข้าวเปลือกเหลืองอร่ามนี่เนาะ เป๋นคำคล้ายกับคำนี่เนาะ เออ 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 ครับ เต้าตี้หันก็เป๋นอย่างอี้ครับ แต่ว่าตานข้าวจี่ข้าวหลามนี่ก็ มันก็จะมาตวยกั๋นครับ เพราะว่ามันก็น่าจะแบบหน้าหนาวนะครับ มันหน้าหนาวใหม่ ก็อาจจะประมาณนี้ครับ แต่ใค่ฟังตางบ้านโคกครับ ผมว่าจะได้แตกต่างจากเจียงใหม่ เออ เออ บ้านโคกจ้วยเสริมหน่อยนึ่ง เออ ตังเหนือนี่อันแบบความว่าถ้าเฮาตาน อาจจะฮ้องตี้แตกต่างกั๋น อาจจะเป๋นเรื่องข้าวหล่อบาตรพ่อง ข้าวล้นบาตรพ่อง ดอยข้าวพ่อง เออ นี่ แล้วก็ดอย อย่างก็ดอยเงินดอยคำ เออ บ่ฮู้ว่าตังปี้น้องตังบ้านโคกของเฮา จะเสริมตรงนี้จะใด ก็ของบ้านโคก เขาจะบ่เฮียกดอยเงินดอยคำ เขาเฮียกข้าวเปียกข้าวสาร แล้วก็มีข้าวจี่มาตวยครับ ผิงข้าวจี่ ข้าวจี่ เสร็จแล้วเอาข้าวจี่ไปใส่บาตรข้าวใหม่นี่แหละครับ ครับ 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 เขาจะมีประเพณีอยู่ครับ ข้าวจี่นี่เป๋นปั้นๆ นั่นกา หรือว่าจะใดเนี่ย เนี่ยจะใดข้าวจี่ เออ เนี่ยจะใด เออ เนี่ย ปี้น้องตังบ้านโคกเขาเนี่ยจะใดข้าวจี่ ตี้ว่ากำว่าข้าวจี่ ลองจ้วยขยาย ข้าวจี่อะ หน่อยนึ่ง ก่อไฟไว้แล้ว แล้วก็แต่ละคนเอาข้าวใหม่มา นึ่งข้าวใหม่มา เสร็จแล้วก็เอาตี๋ไข่มาปั้นเป๋นข้าว เป๋นปั้น แล้วก็เอาไม้เสียบไปผิงไฟ แล้วก็เอาไข่ตี้ตี๋มาน่ะไปหยอด มันจะออกสีเหลือง เสร็จแล้วก็เป๋นทำบุญวันพระ ครับ ในวันพระ เดือน 3 ตางเพ่ ครับ เขาเนี้ยเดือน 3 ข้าวจี่ข้าวใหม่ใส่กั๋น ครับผม แล้วก็จะไปทำบุญฟังเทศน์ อานิสงส์ทำบุญถวายข้าวจี่ มันเกิ่งล้านช้าง เกิ่งไอ้อีสาน ประเพณีตั๋วนี้นะ ไม่ใช่เนี่ย ครับ เกิ่งกั๋นตี้ นะ เอามาผสมผสานกั๋น นะ แล้วก็มีข้าวหลามตวย นะ เออ ครับ เอาไอ้ฟืน ถวายฟืนผิงไฟพระเจ้า ก็มีอยู่ ครับ ช่วงหน้าหนาวหน้านี้แหละ นะ เขาจะเข้าไป เพราะมันหนาว เออ พระตี้วัดทำ แต่ข้าวจี่เขาจะไปเยียะตี้วัดเลย นัดกั๋นไปแต่เจ๊า ครับ ไปทำกั๋น อ๋อ นะ ครับ ผิงไฟไปพร้อม มันหนาวอยู่ แล้วก็จี่ข้าวจี่พร้อม พอได้เวลาแล้วก็จะไปร่วมใส่บาตร ฟังเทศน์ทำบุญ ครับ พระฉันข้าวจี่หื้อเสร็จเรียบร้อยแล้ว เขาก็จะแบ่งข้าวจี่ตานกั๋น บอกว่า เอ้ย นี่ผลของตาน ครับ นะ ผลของตานทำบุญ จะเป๋นผลของตานออกมา แล้วก็มาทานกั๋น ครับ แหม แบ่งไปหื้อลูกหื้อหลาน เขาถือเป๋นเคล็ดว่าเป๋นของมงคลแล้ว นะ ครับ โอ้ เป๋นแบบนั้น ครับ ตางเพ่นะ นะ ครับ เป๋นของมงคลแล้วก็จะอะหยังก็หื้อหายโรคหายภัยหายอะหยังแบบนี้แหละ ปี๋นึ่งเขาเยียะกั๋น ครับ ครั้งนึ่ง ครับผม อ๋อ ครับ นี่ก็อันประเพณีเดือน 3 เดือน 4 เรื่องตานข้าวใหม่เนาะ อันของแม่หลวง ครับ ด้วย แม่หลวงตังลำปูนเฮา ครับ มีอะหยังเพิ่มจากข้าวจี่แหมก่อ หรือว่าเป๋นข้าวหลาม ก็เหมือนกับ มันก็คล้ายๆ กับของป้อหลวงป้อเซลเนาะ เจ้าเนาะ บ้านท่าป่าสักเฮาอะ คือเฮาก็ เจ้า สืบสานแบบเก่าเบ้าโบราณเนาะเจ้าเนาะ คือป้อแม่ ป้ออุ๊ย ป้อหลวง เปิ้นก็สอนมาว่า เมื่อเฮาเก็บเกี่ยวข้าวได้แล้ว เฮายังบ่กิ๋นนะเจ้าเนาะ เฮาจะต้องถวายก่อน เออ ถึงได้มีประเพณีตานข้าวใหม่ เมื่อเฮาไปทำบุญตี้วัดนะเจ้า พอเลิกวัดแล้ว ข้าวสารข้าวเปลือกเหล่านั้น เฮาจะพิจารณาหื้อกับคนตี้เปิ้นลำบากอะเจ้า เปิ้นก็มาปู๋จาเอาต๋าม หื้อมันบ่เป๋นบาปนะเจ้านะ เอาไปคนละถังสองถังแบ่งกั๋นไป แต่ถ้าเป๋นกับข้าวกับป๋าตี้ปี้น้องจาวบ้านเอาไปตักบาตรทำบุญ เฮาก็จะหื้อคนมาปู๋จาไปนะเจ้าเนาะ แล้วก็ด้วย มันเป๋นแบบสมัยใหม่เนาะเจ้าเนาะ เฮาก็มีแรงงานต่างด้าวเยอะ เปิ้นก็ลำบากเนาะเจ้าเนาะ เปิ้นมาทำงานใจ๊แรง เฮาก็แบ่งหื้อเปิ้นเป๋นขันเป๋นผูกไป ปู๋จาเต้าตี้เฮาจะบ่เก็บไว้เนาะเจ้าเนาะ บ่หื้อมันต้องมาตกมาค้างอยู่ตี้วัดเจ้า เอาทำบุญต่อๆ กั๋นไป ก็ได้บุญโดยทั่วหน้ากั๋นเจ้าต้าน เออ ได้บุญสองต่อ นอกจากเฮาจะทำบุญตังวัดแล้ว เฮาก็ยังจ้วยอนุเคราะห์สงเคราะห์กั๋นเนาะ กับผู้ตี้บ่ใค่มีโอกาสสักตะฮืออี้เนาะ ใช่ นี่ก็เป๋น เจ้า ได้นะ สาธุ ครับ ของผมก็เหมือนกั๋นจะอันนะครับ ครับ เดี๋ยวเฮาไปฟังตังอัน ไอ้เมืองยองสักหน่อยนึ่ง เออ มีอาจ๋ารย์มหาวิเชษฐ์ครับ มีก่อประเพณีอันตานข้าวใหม่ ตานหลัวหิงไฟพระเจ้านี่มีก่อตังเมืองยองเฮา ครับ นมัสการอาจ๋ารย์พระครูโสภณ แล้วก็ ครับ อาจ๋ารย์ศรีหลอดกะ คณะตะวงศ์ ครับ อาจ๋ารย์พระครูวิทยาศาสตร์ ดร.ดิเรก แล้วก็ผู้ใหญ่บ้านอย่างอะ ชอบผักกาเนาะ สาธุค่ะ แล้วก็รวมถึงครูบาอาจ๋ารย์ตุ๊ตุ๊องค์ แล้วก็ญาติโยมตังหลายตี้ติดต๋ามรายการพุทธศาสนาสิบแผ่นดิน เหมือนเจ้นล้ำได้เข้ามา เหมือนเจ้นล้ำ ก็มีครับ แต่ว่าบ่ได้มัดหมายว่าเป๋นวันเดียว ก็หมู่บ้านใผหมู่บ้านมัน ถ้าทำนาแล้วก็ตานไป บ่ได้นัดว่าสีเป็งนะครับ แต่ว่าเส้นข้าวซอยเลี้ยงกั๋นนะครับ บ่ได้ ครับ ฮู้สึกว่าอันเสียงบ่ใค่เสถียร ก็คือ เออ แป้ง เอาข้าวแป้งของ เอาข้าวหนมอะ แป๋งเป๋นแผ่นๆ แล้วก็เอาไปแอนไฟ บนห้อง แอนไฟเนาะ แอนไฟก็ดี จี่ไฟก็ดี กิ๋นได้เหมือนกั๋นนะครับ แล้วก็ข้าว ครับ ส่วนนึ่งก็เอาข้าวเปลือก เอาไปออกตี้วัด ไปถวายวัดนะ เอาข้าวเปลือกไปขาย มีคนซื้อขายแล้วเอาปัจจัยเหล่านั้นมาบำรุงวัด บางทีก็มีข้าวหางง้อน ข้าวหางไถ เอาไปตานท่านหลวงจอมยองตวย ข้าวหางง้อนตั๋วนั้นน่ะ เอาไว้เลี้ยงแขกแก้วตี้ไปเยือน ไปกราบสักการะปู๋จาวัดพระธาตุหลวงจอมยอง อันนี้ก็ส่วนนึ่งครับ แต่ก็โดยมากแต่ว่าบ่ได้ก๋ำหนดกฎเกณฑ์ว่าต้องว่าสี่เป็งกับสามเป็งก็บ่ใจ้ครับ บ้านใผก็ออกเป๋นความหลากหลาย เป๋นความพร้อมเพรียงแต่ละบ้านมากกว่าครับผม ครับ แล้วอันไอ้หลัวหิงไฟพระเจ้านี่แหละครับ มีก่อครับ ตี้อันเจียงตุงของเฮา เมืองยอง บ่มีครับ บ่มีครับ เมืองยองนี่บ่มีครับ คือส่วนมากก็บ่ได้มีใผสืบค้น แล้วก็บ่มีเก๊าเง้ามาอย่างนั้น แต่ว่าส่วนมากจะตานข้าวอย่างเดียว แต่ว่าถ้าหลัวเอาเป๋นหลัวเป๋นมัดไป ก็เอาไปถวายตุ๊เจ้า หื้อตุ๊เจ้าดังไฟ ต้มน้ำล้างหน้านะครับ ประมาณนี้ ครับผม ครับผม ตังแม่หลวง แม่หลวงเจ้าพระกา ของเฮามีก่อหลัวหิงไฟพระเจ้า ตานหลัวหิงไฟพระเจ้า มีจาใดพ่อง วัดตี้ท่าป่าสักของเฮา ตี้บ้าน ตี้วัดแม่หลวงบ่ค่อยหันเนาะเจ้าเนาะ ตี้แม่หลวงหันก็มีแต่ทำแบบข้าวหลามอะเจ้า ข้าวหลามแบบบ่าเก่าอะ เฮาบ่ได้ใส่กะทิ บ่ได้ใส่น้ำตาลอะหยังเนาะเจ้า ทำแบบบ่าเก่าโบราณจริงๆ ทำเสร็จแล้วก็นำไปถวายพร้อมกับข้าวเปลือกข้าวสารเจ้า อันหมายความว่าตี้บ้านเฮายังเป๋นไอ้ปี้น้องจาวยองเนาะ เออ เป๋นปี้น้องจาวยอง เออ ตี้ท่าป่าสักของเฮา อาจ๋ารย์ เดี๋ยวเฮาไปตี้ปู๊นกำนึ่ง ไปตี้อุตรดิตถ์ มีก่อต้านอาจ๋ารย์ นั่นพระครูวิสารประดิษฐ์ อันเกี่ยวกับประเพณีตานหลัวหิงไฟพระเจ้าอี้เนี่ย ได้ยินแต่คนเฒ่าคนแก่อู้ฟัง ครับ เกยเปิ้นอู้เหมือนกั๋น ยังบ่หันปะ แต่เขาเล่าหื้อฟังกันนะครับ ครับ เปิ้นว่าจาใด หน้าหนาวเนี่ย เขาจะเอาหลัวไปหื้อพระตี้วัด เหมือนกับอาจ๋ารย์มหาอู้ตะกี้นะครับ เอาไปก่อไฟผิงพ่อง แล้วก็ต้มน้ำ มันหนาว หนาวแต๊ ต้มน้ำอาบ อย่างพวกเนี้ยครับผม เพราะพระตี้อยู่ตี้วัด แต่ละวัดเนี่ย ผ้าก็มีบ่กี่ชุด ครับ มันบ่เหมือนกับยุคปัจจุบัน ก็ได้มีเสื้อสำหรับพระ มีหมวกสำหรับพระนะ ครับ แต่ยุคก่อนปู๊น เกยเป๋นต๋อนเป๋นละอ่อนอยู่น่ะ นะ ครับ บ่มี ต๋อนนั้นเขาก็นึ่งใจ๊หลัวใจ๊หยัง เอาไปหื้อพระผิงไฟตี้วัดครับผม ครับ โอ้ ครับ ก็อันยังมี ฉะนั้นไปถามทางต้านอาจ๋ารย์ดิเรกก็แล้วกั๋น ในฐานะตี้ฝ่ายส่งเสริมเรื่องอันจารีตประเพณีวัฒนธรรมตังคนเมืองของเฮา มันจะใดต้านอาจ๋ารย์ ตะกี้เฮาได้อู้เถิงเรื่องก๋านตี้เฮาใส่ไอ้ตานข้าวใหม่เนาะ เสร็จแล้วก็ตังสองตี้มีเหมือนกั๋นอยู่ แต่ทีนี้มันเรื่องอันตานหลัวหิงไฟพระเจ้า มันเป๋นจะใดต้านอาจ๋ารย์ ดร.ดิเรก มันมีความเป๋นไปเป๋นมาจะใด ก็ไอ้เรื่องตานหลัวหิงไฟพระเจ้าเนี่ย ในต่างถิ่นอาจจะบ่ใค่มี แต่ผมก็ไปหันว่าเจียงใหม่ ตี้แม่แจ่มกับอำเภอตังนอกๆ มา เปิ้นก็ยังมีฮีตอยู่ว่า ถ้าเดือนสี่เป็งเนี่ย มันเข้าช่วงหน้าหนาวนะครับ ไอ้สี่เป็งเนี่ย มันเข้าช่วงหน้าหนาว แล้วก็เขา ด้วยความเจื้อของเฮาว่าพุทธเจ้าเนี่ยมีชีวิตอยู่ อันนี้น่าจะวัดป่าแดด ไอ้วัดยางหลวงนะครับ แล้วก็ นี่ของแม่แจ่มเนาะ แม่แจ่มครับ วัดยางหลวง คือด้วยความคนเมืองเฮาเจื้อว่าพระเจ้ามีชีวิตอยู่ เวลาเฮาใส่ข้าวก็ใส่ข้าวพระเจ้า ตานน้ำก็ตานน้ำพระเจ้า เวลามีอะหยังก็ต้องไปไหว้พระเจ้า สมมาพระเจ้าหมด แล้วหน้าหนาวเฮากึ๊ดว่าพระเจ้าเนี่ยเปิ้นก็มีชีวิต คนเฮาก็หนาว พระเจ้าก็คงจะต้องหนาวอย่างคนเฮา เปิ้นก็เลยเอาไม้ โดยเฉพาะเขาเอาไม้จี้อะครับ ไม้จี้ ไม้จี้ ไม้หนามนั่นนะ ไม้จี้ครับ เออ ไม้หนาม เอาไป ไม้จี้ วาง เอาไปก๋อง เอาไปตานก๋องส่องหน้า ไอ้ว่าหน้าเจดีย์ ไอ้หน้าวิหาร แล้วก็จุดไฟ แล้วก็เปิดประตู๋วิหาร หื้อแสงความร้อนหรือแสงไฟเนี่ย ความร้อนอุณหภูมิตี้มันฮ้อนหนาวๆ ยามเจ๊านะครับ คือต้องเข้าไปต้ององค์พระพุทธรูปในวิหาร คือเหมือนกับว่าพระเจ้าก็หนาว จะได้หิงไฟ จะได้คลายหนาวเนี่ยครับ แล้วผมก็ไปเซาะคัมภีร์ธรรมนะ ไปเซาะในใบลานไว้ อานิสงส์ตานหลัวหิงไฟพระเจ้า มันมีเรื่องราวอย่างใดพ่อง เต้าตี้ผมไปอ่านมา ก็บ่ได้มีนิทาน บ่ได้มีเรื่อง มันมีธรรมนะครับ ธรรมจื้อว่า อานิสงส์ตานหลัวไฟและโภชนะอาหารเป๋นตาน ก็กล่าวถึงพระพุทธเจ้า พญาปเสนทิโกศล ไปเข้าเฝ้าพุทธเจ้า ถามพุทธเจ้าว่า เวลาหน้าหนาวเนี่ย อุบาสกอุบาสิกา ผู้ศรัทธา จาวบ้านตังหลาย ได้เอาหลัว และจุดไฟเป๋นตานแก่พระติรัตนตรัย ก็คือพระพุทธ พระธรรม พระสงฆ์เนี่ย จะได้อานิสงส์หยังพ่อง เนี่ยครับ แล้วก็พุทธเจ้าก็เทศนาว่า เออ คนใดได้เอาหลัว เอาจุดไฟ เพื่อหื้อไล่ความหนาวแก่พระพุทธ พระธรรม พระสงฆ์ ก็จะได้บุญได้อานิสงส์อย่างนั้นอย่างอี้อะครับ แต่บ่ได้มีนิทาน มีเรื่องเล่า มีเหตุการณ์อะหยังนัก แต่บอกอานิสงส์บ่ดายครับ แต่ส่วนมากอะ อานิสงส์คือถ้าต๋ายไปแล้ว ก็ได้ไปเสวยสุขในสวรรค์จั๊นฟ้า เมื่อหมดบุญ ได้หมดบุญจากสวรรค์จั๊นฟ้าแล้ว ก็จะได้มาเกิดเป๋นคนดี มีทรัพย์ มียศ มีพละก๋ำลัง เนี่ยครับ เพราะว่าได้หื้ออัคคิทานัง เนี่ยครับ ก็คือได้หื้อ เจริญพร ไฟเป๋นตานแก่เจ้าพระธรรมพระสงฆ์ในหน้าหนาว เนี่ยครับ ธรรม เนื้อหาธรรมก็มีเต้าอี้ครับ ฉะนั้นอันตี้ นิมนต์ครับ อาจ๋ารย์มหาวิเชษฐ์มีหยังเสริมบ้างครับ ขออนุญาตถามนิดนึงว่า ไม้จี้ ลักษณะไม้จี้เป๋นอย่างใด และทำไมต้องเป๋นไม้จี้ตวยครับ และไม้อย่างอื่นบ่ได้ครับ อธิบาย ถามเป็นความฮู้ ครับ ไม้จี้ ไม้จี้ ถ้าจ๋ำบ่ผิดว่าไม้คนทา ไม้คนทาครับ มันจะเป๋นไม้สีเหลือง มีกลิ่นอะครับ ไม้พุ่ม ทีนี้ อันนี้ตี้ต๋อนตี้อยู่เจียงฮายเนาะ ก็เกยไปเอาไม้จี้เหมือนกั๋น ก็มันเป๋นหนามเนาะ ทีนี้ถามว่า เอ๊ะ หยังต้องไม้จี้ สมาเต๊อะ ถ้าเฮาย้อนไปเมื่อก่อน เมื่อก่อนเก่านี้ เฮาบ่มีห้องน้ำเนาะ เฮาจะถ่ายต๋ามป่า ส่วนมากจะเอาไม้เหล่าเนี้ย ไม้ตี้บ่มีหนามอะ มาทำความสะอาด แล้วทีนี้เขาบอกว่าไม้เป๋นหนามเนี่ย คนทั่วไปจะบ่เอาทำความสะอาด แล้วก็ทำ จึงเอาไม้ตั๋วเนี้ยมาเป๋นไม้จี้ มาปู๋จาพระเจ้า อันนี้ความเจื้อของจาวบ้านนะ เต้าตี้ถามคนบ้านคนจองตี้เกยสัมผัสมานะครับ แต๊บ่แต๊ก็บ่ฮู้เน่อ ครับ ก็เป๋นไปได้อยู่ครับ เพราะว่าไม้อื่นเนี่ย คนเขาเอาไปเยียะอย่างอื่น เยียะสิ่งบ่ดีบ่งาม แม่น ได้แค่ไม้จี้เนี่ย เขาถึงบ่เยียะกั๋นแล้ว แต่ถือว่าเป๋นไม้ตี้สะอาดบริสุทธิ์ดีกว่า ครับ ประมาณนี้ ครับ ซึ่งฉะนั้นก็อันโดยเฉพาะเนาะ อันตังแต่ละภาค พอแต่ละท้องที่นะ ก็มีจาฮีตประเพณี มีความเจื้อตี้คล้ายกั๋นก็มี อาจจะใก้ๆ เคียงกั๋นก็มี อย่างตะกี้ต้านอาจ๋ารย์พระครูวิทยาศาสตร์ประดิษฐ์ก็บอกว่าข้าวจี่ ถ้าอู้เถิงข้าวจี่ ตังบ้านแม่หลวงนี่จะเป๋นข้าวจี่แบนๆ เนาะแม่หลวงเนาะ เจ้า แม่หลวงเกยกิ๋นข้าวจี่ก่อ เกยกิ๋นเจ้า เป๋นละอ่อนเนาะ มันบ่ได้มีตังค์เหมือนแบบละอ่อนยุคใหม่นะเจ้านะ เฮาก็กิ๋นกั๋นแบบต๋ามมีต๋ามเกิด แต่ก็ขอบคุณบ่าเก่าโบราณของเฮา ตี้ทำหื้อเฮาสุขภาพดีเจ้าต้าน เดี๋ยวนี้อาหารมันหลากหลาย สิ่งปนเปื้อนมันก็เยอะนะเจ้านะ ขอบคุณปู่ย่าต๋ายายตี้สอนหื้อเฮาเป๋นแบบบ่าเก่าบ่าหลัง กิ๋นง่ายอยู่ง่ายเจ้าต้าน ข้าวจี่แล้วข้าวอันหยังก็ อั่วปลาทูก่อหลวง เกยมีค่ะต้าน ป๋าตั๋วนึ่งอะ แบ่งกั๋น 10 คนปี้น้องกิ๋นกั๋นเนาะเจ้าเนาะ เปิ้นบ่ได้แบบว่า เหมือนว่ากิ๋นเพื่อหื้อมันมีชีวิตอยู่ บ่ได้อยู่เพื่อกิ๋นนะเจ้า ถูกเลี้ยงมาแบบบ่าเก่า ก็ขอบคุณเจ้า ขอบคุณโบราณ บางทีอะประเพณีต่างๆ มันอาจจะแตกต่างกั๋นเพียงนิดเดียวนะเจ้าเนาะ เหมือนกับคนเหนือกับคนอีสานนะเจ้า ความแตกต่างกั๋นก็มีอย่างละน้อยนะเจ้าเนาะ ข้าวจี่อะ อย่างละน้อย ถ้าละอ่อนรุ่นใหม่เกยกิ๋นก็ ถ้าเปิ้นไปแอ่วงานนะเจ้า เฮาปิ้งหื้อเปิ้น อันนี้เนี่ยคือข้าวจี่ตี้แม่เป๋นละอ่อนแม่เกยกิ๋น ถ้าเฮาบ่สอนละอ่อนก็คงบ่ฮู้จักเจ้าต้าน สืบฮีตสานฮอย หื้อละอ่อนรุ่นใหม่ได้ฮับฮู้แบบว่า ทำไมอะ รุ่นป้อรุ่นแม่ เฮาเถิงได้อยู่ได้โดยบ่ได้ใจ๊ตังค์อะหยังมากมายเจ้าต้าน หมายความว่าบ่ได้ เนาะ ขอถามนิดนึงว่า นิมนต์ นิมนต์ ถ้าเป๋นปัจจุบันก็เดี๋ยวก็ว่า มันไม่ถูกหลักโภชนาการอีกแล้วมั้ง ถ้าคนเมื่อก่อนนี่คงจะบ่คำนึงตรงนี้ แต่ว่าเอาต๊องเป๋นใหญ่เนาะ เอาต๊องเป๋นใหญ่ เจ้า อิ่มเป๋นใหญ่ คือมันจะมีข้าวจี่ ข้าวจี่สองชนิด ข้าวจี่หมวกกับข้าวจี่ธรรมดา แล้วก็เอาน้ำมันหมูตาหื้อหน่อย ครับ เนาะ ใช่เจ้า น้ำมันหมูตา แล้วก็ข้าวจี่หมวกมันจะทำเป๋นกลมๆ แล้วก็ปั้นหื้อมันเหนียวๆ แอนไฟ แอนไฟปุ๊บมันก็จะสามารถถอดเป๋นท่อนๆ ได้ เลยเรียกว่าข้าวจี่หมวก อาจ๋ารย์พระครูวิทยาศาสตร์ดู ได้กิ๋นข้าวจี่กับข้าวอันนั้นก็ อันนั้นปลาทูก็ เพราะว่ามันเปิ้นสูตรเก่าเหมือนกั๋น น่าจะยุคเดียวกั๋น เป๋นจะได ครับ พ่อง บ่าละมาเน้นแม่หลวงแก่ แต่ว่าก็ กิ๋นเหมือนกั๋นเนาะ ครับ เกยเหมือนกั๋น ข้าวจี่เขาจะเยียะสองแบบเหมือนกับอาจ๋ารย์มหาวรเชษฐ์ว่านะครับ แบบใส่ไข่ กับ ครับ แบบเอาน้ำมันหมูมาทา จะทำแบบกลมแบบแบนได้ครับ ทำจาอั้นนะครับ ตอนเป๋นละอ่อนก็ทำจาอั้น ตอนทำบุญ บ้านโคกนี่มาอยู่นี่ โยมเขาไปทำบุญ เขาก็ทำกั๋นสองแบบนี่แหละครับผม ครับ อาจ๋ารย์ดอกเตอร์ดิเรกดู อู้เถิงเรื่องข้าวจี่ตะกี้นั้น หมายความว่ามีตึงปั้น มีตึงแบน ตะกี้นั้นตึงใส่ไข่ แล้วก็เอาน้ำมันหมูราดเข้าตา อาจ๋ารย์ดิเรกตันก่อนี่ ก็เกย ผมน่าจะข้าวจี่เนี่ย บ่ได้ข้าวจี่ตี้เขามาตาน แต่ข้าวจี่ตี้เกยกิ๋นเล่น บอกหน้าหนาวมาหิงไฟ มาเจ๊ามาแลงนี่นะ เอาข้าวเย็นก้า เอาข้าวหยังก้า มาเอาไม้เป๋นซี่มา แล้วก็เอาข้าวมาอั่วไม้ แล้วก็ไปอิงไฟ หื้อมันสุก มันก็จะกรอบๆ หอมๆ แต่อันนะครับ บ่ได้ บ้านผมจะบ่ได้ใส่อะหยังครับ กิ๋นข้าวจี่แบบกิ๋นเอาม่วน เพราะว่ามันบ่ได้ของกิ๋นเล่นอย่างแม่หลวงว่าน่ะ คือมันบ่ได้มีขนมคบเคี้ยวนักเหมือนปัจจุบัน เฮาก็กิ๋นต๋ามฤดูกาล เอามันไปหมก เอาข้าวมาจี่อะครับ เวลาหน้าหนาว เวลาเฮาหิงไฟอะครับ อุ้ย หันภาพเลยเนาะ แล้วทีนี้อันนี้เป๋นอันยุค 09 ของแม่หลวง เพราะปี๋นี้เป๋นปี๋ม้าทองของเปิ้น เปิ้นจะย่าง 60 กั๋นแล้ว ราะปี๋นี้เป๋นปี๋แบบ สว แล้วเจ้า ต้านน่ะ เต๋มตี้ละเดือนนี้นะเจ้า เออ แล้วอันแม่หลวง ไอ้ตี้นี้อันถ้าเมืองแป้กำนึ่ง สมัยพระอาจ๋ารย์นั้น นี่อาจ๋ารย์ได้ยิน ได้ยิน แต่ก่อนจะมีปี้น้องกั๋นประมาณเจ็ดคนเนี่ย ทีนี้อันเวลาจะไปโฮงเฮียนนี่เนาะ แม่เจ๊านี่นะ ไปโฮงเฮียนแม่เจ๊านี่ก็อันส่วนมากอาจจะหน้าหนาวนี่อาจจะบ่ใค่ตัน แต่อ้ายบ่าวนี่เปิ้นก็จะเผาข้าวหลามนี่นะ เออ เผาข้าวหลามใส่ถั่วพ่อง ใส่เผือกพ่อง อะหยังต่างๆ เนี่ย เพื่อตี้จะหื้อน้องๆ เนี่ยได้ไปโฮงเฮียนเจ๊านี่นะ เออ แต่ทีนี้มันมีปัญหาอี้แม่หลวง ความเจื้อเปิ้นว่าอันข้าวหลามนี่นะ อันเวลาอ้ายบ่าวนี่ตกใจ๋มากๆ บ่ฮู้จะเพราะอะหยัง เพราะมันมีความเจื้อบอกว่า ตังก้นเป๋นขี้ขลาด ตังปากเป๋นจ้างซอนะ เวลากิ๋นข้าวหลามนี่ โอ้โห ว่าจะ คนอื่นจะว่าจะได้จ้วยเสริมหน่อยนึ่ง เอา ได้ยินอยู่เจ้า คนบ่าเก่ารุ่นอ้ายรุ่นหยังเปิ้นอู้เหมือนฟัง โอ้ย ทำไมเป๋นข้าวเป๋นจ๊อยเป๋นซอหื้อฟังนี่เนาะ ส่วนไหนบางคนน่ะ เหมือนเฮากิ๋นตังปากมันเนาะเจ้าเนาะ เออ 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 เฮาแกะกระบอกออกมา บางทีเยื่อมัน เยื่อไข่อะ มันบ่ติดเนาะ มันก็แจ๊ะเนาะ เออ เออ ละอ่อนมันก็บ่อยากกิ๋นละ คนเฒ่าเปิ้นก็เอาไปกิ๋น ละอ่อนก็จะขอกิ๋นตรงก๋างตี้มันมีเปลือกไข่หุ้มอยู่อะเจ้า เออ แต่เมืองยองเปิ้นบอกว่า เปิ้นเกี่ยวกับอ้อยว่า ตังเก๊าเป๋นขี้ควาย ตังป๋ายเป๋นน้ำอ้อย ตังเก๊าน้ำอ้อยมันเยอะ แต่ว่าตังป๋ายมันขี้ควาย มันไม่ป้อน ตี้จริงแล้วตังเก๊ามันลำกว่าตังป๋าย คนเฒ่าจุละอ่อน เออ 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 ความจริงเนี่ย ถ้าเฮาอู้เถิงเรื่องคนเฒ่าคนแก่ อี่ป้ออี่แม่ คนรุ่นเก่า เปิ้นก็มีกุศโลบายเหมือนกั๋นเนาะ อย่างตี้อัน ครับ เวลาเปิ้นต้มไก่อะ อันหลวงอาจ๋ารย์ดิเรก อาจ๋ารย์พระครู เปิ้นว่านะ อันกิ๋นตับขี้ไหล กิ๋นไตขี้ลืมนี่นะ บ่ฮู้จะได้บ่ฮู้กิ๋น จ้ะ แม่หลวงป้อจะอู้ ลูกบ่าวนี่ก็จะกิ๋นแต่หัวอ้อไก่เนี่ย จะได้หัวสมองดี ๆ พอละอ่อนกิ๋นไตอะ ของมันลำเนาะ เปิ้นว่ามันจะขี้ลืม เฮียนหนังสือบ่เก่งเจ้า พอต๋อนเนี้ย เออ เอ้ย เปิ้นจุเฮาเนาะ กะ บ่แต๊กะฮะ ผมตั๋วหนังสือบ่งาม เป๋นสมัยเป๋นอ่อนน้อย เออ กิ๋นตี๋นไก่ตั๋วหนังสือบ่งาม เออ เอา ใผว่าจะได้พ่อง เจิญ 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 นิมนต์ กิ๋นตี๋นไก่แล้วตั๋วหนังสือบ่งามเนี่ย แต่ผมก็บ่งามแต๊นะ เออ ก็บ่กล้ากิ๋นเหมือนกั๋นครับ คือบางเตื้อก็ มันมีครั้งนึ่งป้อจุไปฉีดยาแก้บาดอะไรเนี่ยครับ ป้อบอกว่า ไปดูสาวลำวงเหรอ ตี้ไหนได้ปาไปฉีดยา หัวเข็ม มาสู้เข็มครับ ยังได้จะจุขึ้นไปได้อะเนี่ย ป้อบอกว่าไปดูสาวลำวง ตี้ไหนได้ไปยับฉีดยา ฉีดยา ครับ ก็เรื่องนี้ก็คือคนเฒ่าเปิ้นก็จะมีอย่างใดดีเนาะ บางทีบางเตื้อก็ของเข็มอะครับ กว่าจะได้กิ๋นไก่ตั๋วนึ่ง จะกิ๋นจีนเตื้อมันยากนะ มันยาก ก็อันใดดีอันใดลำเปิ้นก็บอก เปิ้นก็หาวิธีตี้จะบ่หื้อละอ่อนนี่ไปลู่คนเฒ่ากิ๋น ก็ใจ๋ว่ากิ๋น บางทีกิ๋นปีกเป็ดก็ว่าอันนี้ก็จ้างเปี๊ยะน้ำ เนี่ย ประมาณนี้ครับ จ้างเปี๊ยะน้ำ จ้างว่าไป กับคนเฒ่าก็เปิ้นก็จะหาวิธีตี้จะ ละอ่อนหลายคนกั๋นเนาะ บางทีก็หลายคน ลูกหลานหลายคนเนี่ยครับ ครับ อาจจะมีส่วนนะ ครับ ตั้งร้านยางเฮาดูครับ อาจ๋ารย์พระครูวิทยาศาสตร์ประดิษฐ์ครับ มีกำเจื้อหมู่นี้ก่อนตี้ว่า เฮาว่ากิ๋นข้าวไอ้ตังก้นเป๋นขี้ขลาด ตังปากเป๋นจ้างซอ ตังก้นเป๋นขี้ควาย ตังป๋ายเป๋นน้ำอ้อย อย่างนี้ จังอี้ ตั้งปี้น้อง ตั้งร้านยางของเฮา ตั้งบ้านโคก เออ มีความเจื้ออู้อี้ของ มีครับ เขาบอกว่า จะได้ครับ อย่างทางเพศเขาบอกว่า ตังก้นเป๋นขี้กาก ตังปากเป๋นหมอลำ เออ เป๋นจ้างซอ เป๋นหมอลำ จ้างซอกับหมอลำอันเดียวกั๋นนะครับ ครับ ตี้จริงอะ ตี้มันลำ ตังก้นมันลำกว่าตังปาก ตังปากมันจะแซะเหมือนกับแม่หลวงว่านั่นแหละ นะ มันจะแซะแหมหน่อย แล้วก็ ครับ ไก่ก็เหมือนกั๋น กิ๋นไก่กิ๋นอย่างเนี้ย กิ๋นไก่กิ๋นอย่างเนี้ย ก็บอก ถ้ากิ๋นไอ้ไตมันนะ เป๋นคนขี้ดื้อ นะ บ่ฟัง แล้วก็อย่าไปกิ๋นตี๋นไก่ เขียนตั๋วหนังสือบ่สวย เนี่ย อย่างมันก็บ่ละเอียดถี่ถ้วน นะ มีไก่ดูมันคุ้ยไปทั่ว มันบ่ได้คุ้ยอยู่ตี้เดียว อัน ครับ เปรียบเทียบจะอั้นครับผม ครับ มีก๋านเปรียบเทียบเช่นเดียวกั๋นครับ นี่ก็คือเรื่องอัน ความใก้เคียงกั๋นเกี่ยวเรื่องจาฮีตประเพณี เรื่องความเจื้ออย่างต่างๆ แม้กระทั่งอัน ไอ้ตุ๊ลุงเปิ้นอู้หื้อฟัง เปิ้นจะเล่าเจี้ยหรือว่านิยายก้อมหมู่เปิ้นว่าอัน มีปี้น้องอันครอบครัวนึ่งอี้เนาะ อันก็ไปโฮงเฮียนเหมือนกั๋นเนาะ ได้อู้เถิงเรื่องปลาทู แม่นั้นก็อัน ด้วยความฮักลูกหล้านั่นแหละ ก็เลยบอก อันลูกหล้าก็อันเล่นอยู่ตังลุ่มปื๊นเฮียนนี่เนาะ อัน แล้วก็อัน ไอ้อ้ายเปิ้นก็จะไปโฮงเฮียน ก็เลยแม่ก็เลยบอกว่า อัน เอาตังหัวกิ๋นไปเหียนี่นะ แล้วก็เอาตังหางไว้หื้อน้อง น้องก็บอกว่า เปิ้นจะกิ๋นตังหัว เปิ้นว่านะ เออ เปิ้นจะเอาตังหัวนี่เนาะ มันน่าจะ บ่ฮู้จะได้ บ่ฮู้ แม่อันหลวง เกยคนเฒ่าคนแก่อู้ฟังจี้ก่อ อันของปี้น้องยอง เรื่องปลาทู ความ เจื้อ เกยมีเจ้า เออ คนเฒ่าเปิ้นเนาะ คือปลาทูอะ ตั๋วเนี่ยเหมือนกับว่า แต่ตี้แม่หลวงเกยได้ยินอะ ตี้ว่าเวลาแขกมาแอ่วบ้านนะเจ้าเนาะ เปิ้นกิ๋นป๋า เฮา มันจะมีละอ่อนน้อยตี้ว่าจะไปโฮงเฮียนเนี่ยเจ้า เปิ้นยังบ่ได้กิ๋นข้าว คนบ้านเฮาอะ เวลาแขกมา เปิ้นจะต้องหื้อแขกอะได้กิ๋นก่อน ละอ่อนก็ลากผ่อตี้ไอ้ปูฝาบ้าน แขกก็กิ๋นไปเนาะ เปิ้นมาแล้วกั๋นหลายคน แล้วเปิ้นก็ปิ้นจะลิ้นปลาทูปากิ๋น แล้วละอ่อนก็ แม่ เปิ้นปิ้นไปแล้ว เหมือนกับละอ่อนอะจะรอกิ๋นอะ แล้วทีนี้เปิ้นซ้ำพลิกตึงซ้ายตึงขวา เหลือก้าหัวมัน เจ้า แล้วละอ่อนก็เลยต้องเอาข้าวอะไปจิ้มตรงหัวกับตรงป๋า ก๋ายเป๋นว่าต๋าปลาทูอะมันลำละ ตั้งแต่นั้นมา เหมือนกับหัวโอ้ไก่อะเจ้า คนตางเหนือเจ้า น้องหมายหัวโอ้ น้องหมายหัวโอ้ แต่หัวโอ้มีตี้กิ๋นน้อยเดียวเจ้า ตี้กิ๋นมันอยู่ตี้ขาตี้อกมัน มันเป๋นเรื่องเล่านะเจ้าเนาะ แต่พอเฮาสัมผัสจริงๆ บางครั้งมันก็จริงนะเจ้าเนาะ เหมือนต๋าปลาทู หัวปลาทู มันจะมัน มันจะลำ เอาข้าวปั้นจิ้มกิ๋นอะ จ๋นปอลืมอะ เออ บ่ได้กั๋วก้างเลย หื้อมันอิ่มมันลำไว้ก่อนเจ้า ก็อย่างอันนึ่งป๋าเนาะแม่หลวงเนาะ อันเวลาอันนี้นะ ส่วนมากเฮาก็จะสังเกตกั๋นว่า เอ๊ะ เปิ้น เวลาคณะครูบาอาจ๋ารย์เปิ้นก็บ่ใค่กิ๋นจิ๊นนะ เปิ้นก็จะไปใส่ตังหัวกั๋น เวลาบ่ว่าจะเป๋นป๋าทอด เออ ป๋านึ่งนะ เวลาอันตี้อันศรัทธาญาติโยมทำบุญนี่นะ เออ บางพ่องก็บอกว่า เออ ห่อมาอย่างเดียวจะเอาไปหื้อแมวอีกนะ โอ้ย เออ ท่านคะ จุ คนเฒ่าเล่าความหลังกั๋นเนี่ย เปิ้นเอาคนบ่าเก่าชอบเล่าความหลังนะเนี่ย เออ จะ 60 ละ เออ ตี้อันพระครูโสภณอู้นี่ก็คือหมายความว่าเฮาอยากจะเปรียบเทียบว่าอัน ในปัจจุบันเนี่ย นี่ได้อู้เถิงเรื่องความชีวิตเป๋นละอ่อนเมื่อครั้งเมื่อ 50 ปี๋ก่อน เออ 50 ปี๋ก่อน คือคนปัจจุบันฟังเนี่ย เพราะแม้แต่อาตมาเป๋นละอ่อนก็ อันเป๋นน้องเณรก็เหมือนกั๋น อาตมาก็เวลาอาตมาเตรียมของเตรียมอาหารหื้อหลวงป้อ ครูบาอาจ๋ารย์เฮานี่นะ อาตมานี่ยัง อาตมายังนึ่งหน่อไม้นะ อย่างเฮาไปแกะนี่นะ เฮาจะบ่ได้กิ๋น เฮาก็แค่เวลาเฮาแกะเปลือกออก เฮาก็จะขบป๋ายตี้มันอ่อนตั๋วเนาะ นอกนั้นเฮาจะกลับไปตี้เดิม แม้แต่ผักกาด หรือว่ากะหล่ำอย่างอ่อนๆ เนี่ย เฮาก็จะใส่เอานี่นะ เอาอ่อนๆ ไปใส่ แต่มันแตกต่างเด้อหลวง สมัยบ่าเดี่ยวนี้นะ แตกต่างจาใด บ่ต้องอย่างนั้นก็บอกพระน้อยเด้อ เออ เฮาบอกว่าวัดไหนเนาะ เวลาเปิ้นไปบิณฑบาตอย่างต่างๆ นี่นะ ถ้ามันชอบอกชอบใจ๋นี่ หายก๋างตางเลยนะ บ่ฮู้แต๊เล่น บ่ฮู้เด้อ อาจ๋ารย์ดอกเตอร์ดิเรก บ่เถิงวัด ว่า คือ เออ ความซื่อสัตย์ อาจ๋ารย์ว่าจะได้ คือเมื่อก่อนนี่ความซื่อสัตย์ของเฮานี่มี แต่อย่างผมนี่ต๋อนเป๋นละอ่อนน้อยเนี่ย ยังเป๋นขะโยมเนี่ย พระหลวงชอบใจ๊ไปเอาอาหารตี้บ้าน เพราะว่าอาหารตี้วัดมันมี บางทีก็มันโหดเกินนะ บางทีถนนหนตางไปขี้เปื้ออะ ที่จริงแล้ว ถ้าผมอุ้ยปุ๊บเนี่ย แม่หลวงกับอาจ๋ารย์เขาคงว่า เอ๊ะ มันตันว่ะ แต่กับประสบการณ์ชีวิตจริงก็คือว่า ถ้าฝนตกมากลางพรรษาเนี่ยมันยากลำบากนะ เวลาขี้ปี้ขี้โป๊ะขี้โคลนก็ประมาณเกิ่งแข้ง เกิ่งแข้ง บางเตื้อก็คนตี้เปิ้น บางดีก็ดี บางดีก็ดี บางเตื้อก็มาเล่าสู่กั๋นฟัง พระหลวงบางต๋นก็สัวเกิน มาต้องกี่นาที กี่นาทีต้องมา ต้องมา มากอกปกหัวนะครับ ปกหัวปุ๊บ บางคนก็กั๋วสมา แต่บางคนถุ่มน้ำลายใส่แก๋งอะ ครับ เพราะพระหลวงมันค่ำหรอก ค่ำ ค่ำก็ถุ่มน้ำลายใส่แก๋ง เอาไปคืนเนี่ย ก็บ่ฮู้อะครับ ก็เนี่ยคือ ถามว่าเมื่อก่อนคือความซื่อสัตย์อะ มันมี แต่ว่าปัจจุบันนี้มัน แม้แต่วัดวาตี้อื่น หรือครูสามเณรปัจจุบันนี้คือบางที เอาง่ายๆ คือว่าเฮาเป๋นละอ่อนน้อยเนี่ย กว่าจะได้กิ๋นข้าวเนี่ย หรือขอโยมเนี่ย ท้ายอันใดตี้ลำๆ เฮาบ่ได้กิ๋นหรอกครับ ปุ้น ครับ น้ำพริกปุ้น แก๋งผักกาดปุ้น จะได้กิ๋น แล้วก็ตกมื้อตกเวรนะ ถ้าตุ๊เจ้าบ่กิ๋น ถ้าเณรบ่กิ๋นปุ๊บ บ่ได้กิ๋นครับ บางทีถึงว่าต้องเอาข้าวไปล้างถ้วยอะ คือเอาราดเอาอะ ได้เหลือแต่ก้นถ้วยอะ ครับ ต๋อนนี้ก็แบบ อันนี้ก็คือว่า บ่งบอกว่าเมื่อก่อนก็คือ เอ้ย อย่างนั้นอย่างนั้น คือบ่ได้เถียง แต่ถ้าบ่ปอไปกิ๋นบ้านเนี่ย อย่างนั้น ต๋อนนั้นครับ ครับ ครับ ไปตี้ท่านอาจ๋ารย์พระครูวิทยาศาสตร์ประดิษฐ์ ตะกี้ว่าจะได้ก่อตี้ค้างไว้ครับ ครับ ก็บอกว่า ไอ้ตี้ของดีๆ บิณฑบาตเนี่ย เณรยุคเก่ามีความซื่อสัตย์ แต่ยุคใหม่ คือไปบวชเณรพระรุ่นร้อนอะ บิณฑบาตเนี่ย ของตี้เณรชอบเนี่ย มันหายก๋างตางแต๊ๆ ครับ เอาออก แต๊จะได้ แต่ก็คือเอาออกจากบาตรเลย อันนี้มันชอบเนี่ย แกะกิ๋นเลย เดินก๋างตางไปนะ เอ้า องค์อื่นยังมีอะ องค์ ไปถามองค์นี้ไปอยู่ไหน ไปลูบต๊องอยู่เพแล้ว เอ๊ะ จองไว้ก็ยังแค้นน้อยเนาะ นี่เล่นก๋างตาง ครับ นี่ก็ยุ่ง เล่นก๋างตางแต๊ครับ บวชเณรพระดูรอดเนี่ยครับ ไปปะแล้ว แต่ยุคสมัยผมเป๋นเณร ครับ มีความซื่อสัตย์กับครูบาอาจ๋ารย์ กับไอ้พระป้อในวัดเนี่ย โอเค โยม ครับ ฮึบไปเอากับข้าวในบ้านอย่างมาเนี่ยก็โอเค ในปิ่นโต ในอย่างเนี่ย ไปจัดหื้ออย่างเรียบร้อย แล้วก็เฝ้าเปิ้นฉันเสร็จแล้วก็เอาเก็บ แล้วก็ค่อยเอาไปฉันได้ แต่ปัจจุบันเนี่ย บวชเณรพระดูรอดน่ะไปกุมบาตรเนี่ย ของถูกใจ๋น่ะ หายก๋างตางเลยครับ โยมใส่มับแล้ว เดินผ่านโยมมา เอาเรียบร้อยเลยทันทีเลยครับ เออ ครับ มันแตกต่างกั๋นตรงนั้น ความสำนึกกั๋น ไอ้ ครับ ไปกับสังคมตี้มันเปลี่ยนแปลงไปนัก ครับผม ครับ ครับ อ๋อ ฉะนั้นก็วิธีทำ วิธีคิดเนาะ แต่ละยุคแต่ละสมัยก็เปลี่ยนแปลงไปเนาะ ครับ ครับผม ครับ ฉะนั้นไปตี้ท่านอาจ๋ารย์ ครับ เหมือนกับยุค อาจ๋ารย์ 90 ดอกเตอร์ดิเรก อดีตนักบิน รู้เป๋นจะใดพ่อง เออ ได้ยิน ไอ้ท่านอาจ๋ารย์มหาวรเชษฐ์ แล้วก็พระครูวิทยาศาสตร์ประดิษฐ์ เจ้าคณะอำเภอบ้านโคก โอ้โห นี่ เออ ยืนยัน นั่งยัน พอดู เออ แต๊ว่ะ ก็มีครับ เพราะว่าคือต้องบอกว่า ถ้าเณรในยุคเก่าเนี่ย คือเณร ปริมาณเณรมันบ่นัก ถ้าอยู่วัดตี้มันก็ครับ ครบกับของ ครบของกิ๋นมันมีนักมีหลาย ปัญหานี่ก็บ่น่าจะมี แต่ส่วนมากอะ ก็เกยเจอครับ ก็เกยหันอยู่ตี้แบบว่า เวลาเณรภาคฤดูร้อน เณรอะหยังตี้มันอยู่คนนักๆ อาหารบ่ปอกิ๋น บ่ปอฉันนี่นะ มันก็จะต้องมีแล้ว เพราะว่าเรื่องปากเรื่องท้องอะครับ เณรกับเรื่องความมักความสนใจ๋ ก็บ่ได้สนใจ๋เรื่องศีล เรื่องข้อห้าม เรื่องมารยาท เรื่องความซื่อสัตย์อะ เพราะว่าบางทีมันก็ต้อง เณรมันนักมันหลาย ถ้าบ่เยียะอั้นก็บ่ได้กิ๋นเนี่ยครับ น่าจะเป๋นอย่างนั้น ทีนี้อู้เถิงกฎมากกว่า อาจ๋ารย์พระครู คือเมื่อก่อนกฎระเบียบของเฮาเนี่ย ลงโต้ษแต๊ ครับ คือแต่ในปัจจุบันนี่คือเฮาแตะต้องบ่ได้ก็ส่วนนึ่ง มันก็ก๋ายเป๋นหย่อนยาน เพราะว่าไปแตะต้องปุ๊บมันก็แค่นี้ แค่นี้คือไปเกิดคดีความกั๋น ฟ้องร้องกั๋นมา แต่เมื่อก่อนคือ ถ้าเปิ้นไปอับหื้อเจ้าอาวาสหรือว่าตุ๊หลวงนะ บ่ต้องกั๋วนะครับ ลงโต้ษเต็มตี้ ครับ ให้ปิ๊กบ้านป้อแม่ซ้ำเติมแถมเนี่ย มันก็เลยอย่างใด มันก็อยู่อั้นได้ แล้วก็ใผจะไปลักกิ๋นก่อนปุ๊บ ฮู้ตั๋วมาก็โดนเฆี่ยนแถม มันก็ก๋ายเป๋นความกั๋ว ครับ ส่วนนึ่งอันนี้ก็มีส่วนครับพระครู ครับ สาธุครับ ซึ่งบรรดาท่านผู้ฟังท่านผู้ชม วันนี้เฮาบ่ได้เอามาป๊าวมาขายสวน แต่เฮาอู้เพื่อตี้จะได้หื้อบรรดาท่านผู้ฟังท่านผู้ชมได้รำลึกนึกเถิงเรื่องวิธีก๋านดำเนินชีวิตของแต่ละยุคแต่ละสมัย ว่าแม้แต่ลูกพระลูกเณรของเฮายุคเมื่อ 50 ปี๋ก่อน แล้วก็ในปัจจุบันนี้ก็จะมีความแตกต่างกั๋นไป เพราะว่าอันยุคก๋าลสมัยเปลี่ยนไป ฉะนั้นก็สมัยก่อนนี้ พระน้อยนี่จะบ่มีอันมา มีสิทธิ์ว่าจะมาต่อล้อต่อเถียงกับตุ๊ลุง ครูบาอาจ๋ารย์ต่างๆ แต่ในปัจจุบันนี้ก็จะกลับมา ฉะนั้นก็อยากจะเป๋นก๋ำลังใจ๋หื้อพุทธบริษัทเนี่ย บอกว่า เออ พระพุทธศาสนาเฮาเนี่ย มาเถิงปัจจุบันนี้ได้จาใด ฉะนั้นเฮาก็จ๋ำเป๋นนะ แม้แต่พระสงฆ์องค์เจ้าในปัจจุบันนี้ก็อาจจะเจอปัญหาอุปสรรคต่างๆ ซึ่งก็ถือว่าตี้คนตี้อาจจะมีก๋านสิกขาลาเพศไปก็ถือว่าสอบบ่ผ่านนะ แต่คนตี้อยู่นี่ก็ยังมีความมั่นคงในทางพุทธศาสนาก็ถือว่าสอบผ่านนะครับ และนี่ก็คือเฮาก็ เมื่อพระสงฆ์องค์เจ้าเฮาเกิดอ่อนลงนะ ก็อยู่ตี้ปี้น้องพุทธศาสนิกชนเนี่ยตี้จะต้องออกมาจ้วยกั๋น เพราะว่าบ่ใจ้ว่าจะฝากวัดฝากวาไว้หื้อแต่พระสงฆ์องค์เจ้าเฮาเต้าอั้น พุทธบริษัท ตึงอุบาสกอุบาสิกาต่างๆ ก็ต้องมารับผิดชอบเช่นเดียวกั๋น เพราะว่าพระพุทธเจ้าฝากไว้กับพุทธบริษัทสี่ อุบาสกอุบาสิกา ภิกษุภิกษุณีนะ ฉะนั้นก็เหลือเวลา 2 นาที อยากจะหื้อแม่หลวงนั้นเป๋นตั๋วแทนหมู่เฮาเนี่ย เออ กุนเตี้ยเฮาจั่งหื้อตุ๊เจ้าปั๋นปอน หื้อปั๋นปอน วันนี้หื้อแม่หลวงปั๋นปอน หื้อวันของขวัญปี๋ใหม่กับบรรดาท่านผู้ฟังท่านผู้ชมสักน้อยนึ่ง ขอเจริญพร เจ้า กราบสาธุคุณค่ะ เนื่องในวาระดิถีขึ้นปี๋ใหม่นะเจ้าเนาะ จากตี้ว่าแม่หลวงอยู่กับหมู่บ้านนะเจ้าเนาะ ก็ขออาราธนานะเจ้า สิ่งที่คิดดีทำดี ประสงค์มุ่งมั่นในสิ่งที่ท่านเป๋นตั๋วแทนของพุทธศาสนา นำพาสิ่งดีๆ นะเจ้า เข้าสู่ชุมชน เข้าสู่ตั๋วตนของตั๋วท่านและครอบครัวนะ จงเป๋นปัจจัยนะเจ้า นำทางหื้อสุขภาพของท่านสมบูรณ์แข็งแรง สุขภาพต้องดีตี้นึ่ง แล้วก็เป๋นตั๋วแทนของนำฮีตฮอยนะเจ้า องค์สัมมาสัมพุทธเจ้า สืบหื้อพระพุทธศาสนารุ่งเรืองยิ่งๆ ขึ้นไป สาธุค่ะ สาธุ วันนี้ก็เวลาหมด หมดเวลานะครับ กราบขอบคุณท่านอาจารย์พระครูวิทยาศาสตร์ประดิษฐ์นะครับ เจ้าคณะอำเภอบ้านโคกนะครับ จังหวัดอุตรดิตถ์ ท่านอาจารย์พระมหาวรเชษฐ์ มหาวิโย พร้อมตึงอัน สาธุครับ ท่านอาจารย์ดอกเตอร์ดิเรก อินจันทร์ แล้วก็แม่หลวงช่อพกา ศรีจันทร์นะ ตี้ปี๋นี้จะครบ 60 แล้วนะ เพราะเป๋นปี๋ม้าทองนะ แห่งบ้านสันป่าสัก อำเภอแม่ทา จังหวัดลำปูนนะ ถ้าบรรดาท่านผู้ฟังท่านผู้ชมอยากจะไปแอ่ววิถีชีวิตก็ไปแอ่วได้เนอะนะ ตี้ใก้กับสะพานขาว ดอยถ้ำขุนตาลนี่นะ ซึ่งเป๋นหมู่บ้านรักษาศีลห้าต้นแบบเช่นเดียวกั๋น ฉะนั้นก็ขอบคุณอนุโมทนาตึงบรรดาท่านผู้ฟังท่านผู้ชมทุกๆ ท่านนะ กับปี๋ใหม่นี้ก็ขอหื้ออยู่เย็นเป๋นสุข สมความมุ่งมาดปรารถนาจุเยี่ยงจุประก๋าน สำหรับในค่ำคืนนี้ก็ขอนำรายการจากบรรดาท่านผู้ฟังไปก่อน หลับฝันดี มีเงินใจ๊ ไร้โรคาพยาธิ ไม่เจ็บไม่จน ร่ำรวยทุกผู้ทุกคน สำหรับในค่ำคืนนี้ขอกล่าวคำว่า สาธุ สาธุค่ะ ครับ